క్రీస్తున్న ప్రియులకు ప్రేమతో వందనాలు తెలియజేయుచున్నాను. జూలై నెల 10వ తేదీ 2022. ఈరోజు దేవుడు మనకు చేస్తున్న వాగ్దానం ఏమిటనగా కీర్తనల గ్రంథము 89వ కీర్తన 28వ వచనం. నా కృప నిత్యము అతనికి తోడుగా నుండజేసేదను. ఆమెన్. నా ప్రియమైన సహోదరి సహోదరులారా, దేవుని కృప ఎంతో ఉన్నతమైనది. పర్వతములు తొలగిపోయినా, మెట్టలు తద్దరిల్లినా దేవుని కృప ఒకసారి మన మీదకి వస్తే ఎన్నటికీ విడిచిపోదాం. దేవుని కృప ఈ భూమి మీద కావలసిన వాటన్నిటినీ మనకు అనుగ్రహిస్తుంది. అంతెందుకు, మనమందరము విశ్వాసము ద్వారా దేవుని కృప చేతనే రక్షించబడ్డామని దేవుని లేఖనం సెలవిస్తుంది. అలాంటి కృప నిత్యము మనకు తోడుగా ఉండాలంటే ఏం చేయాలి? దేవుడు అంటున్నాడు, నా కృప నిత్యము అతనికి తోడుగా నుండజేసేదను అని. ఎవరతను? అవును, దావీదు గారే. దావీదు గారికి దేవుని కృప నిత్యము తోడుగా ఉంది. కనుకనే దావీదు గారికి కలిగిన ప్రతి శ్రమ నుండి, ప్రతి సమస్య నుండి విడిపించబడ్డాడు. ఎందుకు? అవును, దావీదు గారు దేవుని హృదయానుసారులు. దావీదు గారు దేవునికి ఇష్టమైన వ్యక్తి. దావీదు గారికి పశ్చాత్తాప మనస్సుంది. ఒక్కసారి చేసిన పాపము నిమిత్తమై పశ్చాత్తాపడ్డాడు. ఇక దాని జోలికి కూడా పోలేదు. అయితే మనము ఎన్నోసార్లు ఏడుస్తున్నాం, ఎన్నోసార్లు వద్దనుకుంటున్నాం, మరలా ప్రార్థన చేస్తున్నాం, మరలా పాపం చేస్తున్నాం. కనుకనే దేవుని కృప మనకు తోడుగా ఉండటం లేదు. కనుకనే ఈ కొరతలు, ఈ శ్రమలు, ఈ ఇబ్బందులు. దావీదు వలె ఒకసారి చేసిన పాపాన్ని విడిచిపెట్టి మరలా దానికి జోలికి పోకుండా మనము హృదయాన్ని స్థిరపరచుకున్నట్లయితే దావీదుకు వలె దేవుని కృప మనకును తోడుగా ఉండి మనకు కావలసిన వాటన్నిటిని కూడా సమకూరుస్తుంది. అలాగూ తీర్మానం చేసుకొని ప్రార్థన చేసుకుందాం. జీవము కలిగిన యేసుక్రీస్తు ప్రభువా, సజీవుడమైన తండ్రి, పరిశుద్ధమైన మీ నామమునకు స్తోత్రాలు చెల్లిస్తున్నాం. నా కృప నిత్యము అతనికి తోడుగా నుండజేసేదనని దావీదు గారి ద్వారా మాతో మీరు మాట్లాడినందుకు స్తోత్రాలు. ప్రియ తండ్రి, దావీదు గారు ఎలాగైతే నీ హృదయానుసారంగా జీవించారో, ఒక్కసారి చేసి వదిలేసి ఒప్పుకున్న పాపము జోలికి మరలా వెళ్లకుండా ఎలాగైతే నీ హృదయానుసారంగా జీవించాడో మేము కూడా అలా జీవించుటకు సహాయం చేయండి. దావీదు గారు అలా జీవించారు గనకనే దావీదు గారి ప్రతి శ్రమ నుండి మీరు విడిపించారు. దావీదు గారికి శాశ్వతమైన కృపను చూపారు. మేము కూడా అలాగ ఉండుటకు సహాయం చేయమని, అలాంటి హృదయాలను ఈ ప్రార్థనలో ఏకీభవిస్తున్న మాకందరికీ అనుగ్రహించి ఈ దిన వాగ్దానమును మా అందరి జీవితంలో నెరవేర్చమని యేసు నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమెన్. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యూ.